SNAPDJบรรยากาศไปแล้วครับอยู่บรรยากาศนี้ได้หมดแล้ว It's a moment when I show up, God, I'm saying wow. It's a moment when I show up, God, I'm saying wow. When the bands in my pocket, it's on me. It's a moment when I show up, God, I'm saying wow. When the bands in my pocket, it's on me. It's a moment when I show up, God, I'm saying wow. When the bands in my pocket, it's on me. It's a moment when I show up, God, I'm saying wow. It's a moment when I show up, God, I'm saying wow. มีกล้องคนละตัวเลยกล้องอ๋อครับตัดฉากไว้ครับต้มยำหมูยิ้ม เฮ้ย สูตรเด็ดจากปากน้ำโพเราก็จะเดินทางไปเรื่อยๆ ใช่ครับพี่ เฮาส์แอนด์เบียร์เฮาส์แอนด์สปาแอนด์จึ๊ก อะไรคือโฮเทลจิกจิก ใช่ไหมแล้วมาโคตรเราไหนรัชดาป่ะจะเล่นจ่ายโอ้ลืมปูมาลืมมุกเหมือนมือด้วยหมุนมือด้วยนี่อะไรครับนี่เฉยไม่มีเลยนี่เฉยไม่มีเลยสองมุกทำไมสองวันนี้คืออะไรวะเนี่ยทำไมมันเล็กไม่เท่ากัน